రెడ్డి కేవీఎల్ ఏదిన్నా 38లో ఒకటి 50 రూపాయలు 60 రూపాయలు 70 రూపాయలు 70 రూపాయలు 75 రూపాయలు 75 రూపాయలు 80 రూపాయలు 80 రూపాయలు 80 రూపాయలు 85 రూపాయలు 90 రూపాయలు 90 రూపాయలు 90 రూపాయలు 90 రూపాయలు 90 రూపాయలు 90 రూపాయలు జిఎం 60 రూపాయలు కేవీఎల్ భాస్కర్ రెడ్డి చికేపి చిన్నపేట గురుపల్లి 30 40 50 60 70 70 70 70 70 కేవీఎల్ మొత్తం అమౌంట్ పే చేయాలంటే నాకు తెలుసు 30 40 50 60 60 కేవీఎల్ 60 70 80 80 80 80 80 80 80 70 రూపాయలు 70 రూపాయలు 70 80 90 100 రూపాయలు 100 రూపాయలు 100 రూపాయలు 100 రూపాయలు 100 రూపాయలు జిఎం రాస్తారు రవి తప్పనపై 60 70 80 90 100 10 10 10 10 110 రూపాయలు ఎంపీఆర్ 70 80 80 90 100 100 100 10 10 10 ఎంపీఆర్ వెంకటేశ్వర 30లో ఒకటి బాక్స్ జాస్తి అవుతుంది ఇప్పటికి కాయ 70 80 90 100 110 20 20 20 20 20 20 జిఎం 50 60 70 80 90 100 10 20 20 20 20 20 20 20 120 డిఎస్ఆర్ 100 10 20 20 10 రూపాయలు 20 రూపాయలు 30 రూపాయలు 130 130 30 30 30 30 30 30 30 ఎంపీఆర్ 70 80 90 100 110 20 25 130 135 140 140 ఎంపీఆర్ 120 30 40 50 50 50 ఎంపీఆర్ రాసుకోప డిఎస్ఆర్ 140 డిఎస్ఆర్ 100 10 20 30 40 50 150 50 50 50 50 50 50 50 రూపాయలు 50 రూపాయలు 50 రూపాయలు 50 రూపాయలు 55 55 55 55 55 55 150 50 50 50 50 ఇసదాలు ఇంకా 70 80 90 100 10 20 30 40 50 50 50 ఎంఆర్ 16లో ఒకటి 16లో ఒకటి రామ్మోహన్ రెడ్డి ఒకే 90 100 110 15 20 25 30 130 35 140 40 40 40 40 140 40 వేశారు.